ตรเป็นตาน่าเหลือเชื่อ ยอดสมทบทุนมาลัย จ้างครูภาษาอังกฤษไปสอนอยู่ที่โรงเรียนน้องธิดาลาว เพียงแต่ 1 วันทะลุ 10,000 กว่าคะแนนไปแล้ว สวัสดี สบายดี FC แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ จะพาทุกคนไปติดตามอัปเดตการเคลื่อนไหวเรื่องการสมทบทุนสมทบมาลัย เกี่ยวข้องกับพ่อภู ศรีวิไล เกี่ยวข้องกับน้องธิดาลาว เพื่อจะได้นำเงินจำนวนนี้ไปจ้างครูภาษาอังกฤษให้ไปสิทธิ์ไปสอนอยู่ที่โรงเรียนบ้านเกิ้ง ซึ่งเป็นโรงเรียนที่น้องธิดาลาวเรียนอยู่ ท่านผู้ชม นี่บ่แม่นจะเฮ็ดเพียงแต่ให้น้องธิดาลาวเข้าถึงภาษาอังกฤษเท่านั้น แต่มันหมายความว่าเด็กน้อยนักเรียนที่เรียนอยู่โรงเรียนบ้านเกิ้ง จะมีครูภาษาอังกฤษสิทธิ์สอนอีกหนึ่งเทอมต่อไปเนาะ คันถ้ากรณีว่าบ่มีมาลัยจำนวนนี้ไปให้เพิ่น เพิ่นก็จะได้กลับบ้านแล้ว เพราะว่าหยัง เพิ่นเกษียณแล้ว ในเมื่อเพิ่นเกษียณแล้ว เพิ่นก็ออกไป เพิ่นก็กินเงินเกษียณแต่ละเดือนไป แล้วบัดนี้คันเพิ่นออกไปแล้ว มันบ่มีครูที่จะมาทดแทน ที่จะมาสอนภาษาอังกฤษอยู่โรงเรียนบ้านเกิ้ง ในเมื่อบ่มีผู้สิทธิ์สอนแล้ว น้องธิดาลาวก็สิบ่ได้เรียนภาษาอังกฤษ หมู่เพื่อนพรรคพวกน้องๆ เอื้อยๆ อ้ายๆ ที่อยู่โรงเรียนเดียวกัน ก็จะบ่มีโอกาสที่จะได้เรียนภาษาอังกฤษ ซึ่งภาษาอังกฤษปฏิเสธบ่ได้อยู่ในโลกนี้เนาะ ผู้ใดได้ภาษาอังกฤษก็คือว่ามีต้นทุนไปแล้วเป็นครึ่งหนึ่ง ท่านผู้ชม ทุกมื้อนี้คันได้ภาษาอังกฤษกับภาษาจีนสองภาษานี้ก็ถือว่าหากินง่าย โดยเฉพาะคืออยู่ทางฝั่งลาวฝั่งไทยบ่แน่ใจนะ คันฝั่งลาวนี่ได้ภาษาจีนภาษาอังกฤษนี่ โอ้ย เงินเดือน 20 ล้านขึ้นไปเนาะ 20 ล้านขึ้นไปได้สองภาษา 20 ล้าน คัน 20 ล้านก็ห่วย เดี๋ยวนี้นี่ 100,000 บาทก็สิถืกอยู่ 60 กว่าล้าน คัน 20 ล้านก็สิประมาณอันน่า 40,000 บ่ เออ แม่นแล้ว ประมาณ 30,000 กว่า 40,000 ห่วย คัน 3-4 หมื่นนี่ก็ โว้ย อยู่ลาวนี่ก็ถือว่าหลายแล้ว ท่านผู้ชม FC แฟนคลับเนาะ บ่น่าเหลือเชื่อ บ่แม่น เออ น่าเหลือเชื่ออีหลี ท่านผู้ชม พ่อภูหากะประกาศมื้อวานนี่ ผ่านไปเพียงแต่มื้อหนึ่งเต็มๆ นะ มามื้อนี้นี่พ่อภูมาอัปเดตล่าสุดเนาะ อันโตมื้อวานนี่มีแต่สี่คนเท่านั้น อัปเดตล่าสุดนี่ก็คือ มีฮอด 30 กว่าคนแล้วทุกคนเอ้ย มีฮอด 30 กว่าคน ป๊าโถ ต้องการอยู่ 26,000 คะแนน มื้อเดียว ยอดมาลัย 10,519 คะแนนแล้ว แล้วพวกเจ้าเข้าใจบ่ อีกบ่เกินมื้ออื่นมื้อฮือนี่นะ ข้อยคิดว่าทะลุเป้าแล้ว บ่เกิน 2 มื้อนี่นะ คันถ้าบ่เกิน 2 มื้อทะลุเป้า ห่วย นั่นหมายความว่า พ่อภู ศรีวิไลเป็นผู้หนึ่งที่มีอิทธิพลต่อโลกโซเชียล ที่มีอิทธิพลต่อวงการเพลง วงการหมอลำ ท่านผู้ชมเอ้ย เอ่ยปากส่ำนี้ ทั้งๆ ที่พ่อภูยังเดินทางบ่ทันฮอดเทื่อ ยังบ่เฮ็ดอันพิธีการไลฟ์สอกไลฟ์สด ขอเพลงแลกเป็นมาลงมาลัยเทื่อ ยังบ่ทันได้เฮ็ดแนวนี้เทื่อ แต่ว่าประสบผลสำเร็จ เอิ้นว่าเกือบครึ่งหนึ่งแล้วได๋ ครึ่งหนึ่งแล้วได๋ ท่านผู้ชม เดี๋ยวข้อยสิไปอ่านเด้อเนาะ ป้า อ่าน ข้อยสิอ่านไหวบ่ 30 คนนี่ ท่านผู้ชม ข้อยก็คงจะบ่อ่านหวั่นอ่านไหวเนาะ พ่อภู ศรีวิไลยังบอกว่า คันกรณีว่ามาเบิ่งแล้ว ผู้ใดที่โอนให้เป็นมาลงมาลัยแล้ว บ่มีชื่อของตนเอง ก็ฝากให้ทักไปทางข้อความหาพ่อภู ศรีวิไลก็แล้วกันเด้อ ว่าซั่นเนาะ พ่อภูออกมาเคลื่อนไหว 1 ชั่วโมงว่า มาลัยที่มอบให้ เฮาขอส่งต่อน้องๆ โฮงเฮียนบ้านเกิ้ง จังหวัดมหาสารคาม โฮงเฮียนน้องธิดาลาว ชื่อไผตกหล่น หรือพิมพ์ชื่อบ่ถูก แจ้งได้เลยนะครับ ว่าซั่นเด้ โอ้ย สะออนเด้ ทุกคนเอ้ย บ่คิดบ่ฝันว่า ความร่วมไม้ร่วมมือบ้านศรีวิไลมันจะมาถึงจุดนี้เนาะ บ่คิดเลยว่ามันสิมาถึงจุดนี้ ทั้งๆ ที่บ้านศรีวิไลเป็นบ้านน้อยๆ ชื่อเสียงพ่อภูศรีวิไลก็บ่แม่นว่าสิดังคับฟ้า ชื่อเสียงน้องธิดาลาวก็กะปิดกะปอย พออยู่ในสื่อสังคม แวดวงการหมอลำ แวดวงการเพลงลูกทุ่งได้ แต่ก็บ่ถึงขั้นว่าโด่งดังอีหยังมากมาย แต่ว่าเป็นหยัง เวลาที่พ่อภูออกตัวยามใด เกี่ยวข้องกับเรื่องการช่วยเหลือสังคมเนาะ เกี่ยวข้องกับการชุกยู้ เฮ็ดให้ชุมชนได้ผลประโยชน์ พ่อแม่บ้านศรีวิไลบ่นิ่งนอนใจ พากันกระโดดเข้ามาทันทีทันใดเนาะ อันนี้คือตัวอย่างให้เห็นแล้ว แล้วตอนนี้ไปหน้า มันยิ่งจะดีกว่านี้ มันยิ่งจะคักกว่านี้ มันยังจะหนักหน่วงกว่านี้ ทีมงานบ้านศรีวิไลยังจะร่วมไม้ร่วมมือกันหลายกว่านี้อีกตื่ม ท่านผู้ชม โอ้โหย ขอแสดงความยินดีกับอาจารย์ภูศรีวิไล หรือว่าพ่อภูของน้องธิดาลาวนั่นเองเนาะ คิดดี ทำดีเนาะ ทุกสิ่งทุกอย่างนี่ลาวน่ะจะเฮ็ดเพื่อคนอื่นก่อนเนาะ คือลาวพาลูกพาเต้าไปขึ้นเวทีคือกัน ควักเงินตนเองใส่น้ำมันรถไป ค่าน้ำมันรถ ค่ากินค่าอยู่ เงินตัวเองหมด ก็เฮ็ดเพื่อคนอื่นตลอด แล้วมาครั้งนี้ก็เฮ็ดเพื่อชุมชนอีกตื่ม สิ่งที่ลาวเฮ็ดมานี่บ่ได้เฮ็ดเพื่อน้องธิดาลาวคนเดียว แม่นอยู่ว่าน้องธิดาลาวเฮียนอยู่หั่น แต่บ่ได้เฮ็ดเพื่อน้องธิดาลาว เฮ็ดเพื่อโรงเรียน เพราะโรงเรียนตรงนั้นได้ยินว่าแม่เพิ่งก็เคยได้ไปเฮียนแม่นบ่ แม่เพิ่งก็เคยได้ไปเฮียนอยู่หั่น จนใหญ่จนโต จนมาได้เป็นแม่คน แล้วรุ่นลูกก็ไปเฮียนอยู่หั่น ในเมื่อมันเป็นแบบซี้ พ่อภูศรีวิไลก็คิดอยากจะตอบบุญแทนคุณชุมชนที่ตนเองอาศัยอยู่ ชุมชนที่เคยฝึกฝนหล่อหลอมภรรยาตนเอง ให้กลายมาเป็นคนฮู้ผู้ดีทุกมื้อนี้ ก็เลยมีโปรเจกต์ มีโครงการตัวนี้ ให้เอฟซีแฟนคลับมาร่วมไม้ร่วมมือนำกันนั่นเองนะท่านผู้ชมเนาะ เอา ข้อยก็รายงานให้เป็นระยะระยะ เพียงแต่มื้อหนึ่งยอดทะลุส่ำนี้ ข้อยคิดว่ามื้ออื่นหรือมื้อฮือนี่ บ่เกินอีก 2 มื้อ มันคงจะทะลุเป้า 26,000 กว่าคะแนน เพื่อที่จะจ้างครูภาษาอังกฤษไปสิทธิ์ไปสอนธิดาลาว และเพื่อนๆ ที่อยู่โรงเรียนบ้านเกิ้งนั่นเอง อ้าว สำหรับคลิปนี้ก็ขอขอบอกขอบใจเอฟซีแฟนคลับเนาะ ที่เข้ามาเบิ่งแล้วก็ มันเป็นเรื่องราวดีๆ ควรที่จะสนับสนุน ถ้าเฮาบ่มีเงินคำกำแก้วที่จะโอนไปสมทบ ก็ให้ทุกคนกดไลค์กดแชร์ สิ่งที่พ่อภูกำลังสร้างความดีเฮ็ดเพื่อชุมชน แชร์ไป คนเฮ็ดดีต้องแชร์ให้โลกฮู้เนาะ ไผมีคำคิดคำเห็น คำตำหนิติชม คือแนวใด ก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้บ่เว้าหลายยายห่าง เจบ่าวลาวขอกล่าวคำว่า สบายดี